ހޭލައްލާ ތައްޔާރު! ހޭލައްލާ ތައްޔާރޭ. ހޭލައްލާ ތައްޔާރޭ. ހޭލައްލާ ތައްޔާރޭ. ހޭލައްލާ ތައްޔާރޭ. އަޅުގަނޑަކީ އަލިފް އަލިފް ތޮއްޑޫ ދުވެލި މޫސާ އަލީއާ، އަލިފް އަލިފް ތޮއްޑޫ އަބަދަށްހިޔާގެ ޝަހީމާ ހަސަންގެ ފަސް ބޭންގެ ތެރެއިން ދެވަނަ ހަސަން ނަސީފް. އަޅުގަނޑަށް އާއްމުގޮތެއްގަ ވަރަށްގިނަ ރައްޓެހިން ކިޔާ އެބައުޅޭ ނަސީފް. އަނެއްބައި ރައްޓެހިން ކިޔަނީ ހަސަން، އަދި އަނެއްބައި ރައްޓެހިން ހަސަން ނަސީފް. އަޅުން ތައުލީމް ހާސިލްކުރީ އެކައުންޓިން އެންޑް ފައިނޭންސްގެ ދާއިރާއިން މާސްޓަރސް. އަދި ވަޒީފާގެ ހަޔާތަށް ބަލާލާނަމަ، މުޅިއެކު އަޅުގަނޑުގެ ގާތްގަނޑަކަށް 25 އަހަރުގެ ތަޖުރިބާ އެބަހުރި އަޅުގަނޑުގަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ވަޒީފާގެ ހަޔާތް ފެށީ ސިފައިންގެ، އެމްއެންޑީއެފް، އަދި އެއަށްފަހު މީރާ، އެއަށްފަހު ސްޓެލްކޯ. އަދި އޭގެ އިތުރުން އަޅުގަނޑަކީ ވިލާ ކޮލެޖް އަދި ޒިކުރާ ކޮލެޖުގަ ވިޒިޓިން ލެކްޗަރާ ގޮތުގަ މަސައްކަތްކުރާ ވެސް ފަރާތެއް މީ. އަޅުގަނޑުމެން އަޑުއަހައިފިން ޒުވާނުންގެ ކޮންސާންސްތައް. އަޅުމެން އަޑުއަހައިފިން ތޮއްޑޫގެ ވިޔަފާރިވެރިންގެ ޚިޔާލުތައް. އަދި އަޅުމެން އަޑުއަހައިފިން ތޮއްޑޫގެ އާއްމު ފަރުދުންގެ ޝަކުވާތައް. އިރާދަކުރެއްވިޔާ، އަޅުމެންގެ އެމްޑީޕީގެ މެނިފެސްޓޯގަ މި ހުރިހާ ކަމެއްގެ ހައްލު ހުންނާނެ. އަދި އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުގެ މި ހުރިހާ ކަމެއް ކުރުމުގެ ޤާބިލްކަން ހުންނާނެ. އަޅުގަނޑުމެން އިންތިޚާބު ކުރައްވައިފި ނަމަ، ތިޔަ ރައްޔިތުންނަށް މި ހުރިހާ ކަމެއްގެ ހައްލު ހޯދާދިނުމުގެ ޔަގީންކަން ދެން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ތޮއްޑޫއަށް މިވަގުތު އެންމެ ބޭނުންތެރި އެއްކަމަކީ ރަނގަޅު ސިއްހީ ނިޒާމް، ރަނގަޅު ސިއްހީ ވަސީލަތްތައް. ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުން ތޮއްޑޫގަ އަޅަން ފަށާފައިވާ ހޮސްޕިޓަލްގެ މަސައްކަތް މިހާރު މިވަނީ އެއްކޮށް ހުއްޓިފަ. ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑު އިންތިޚާބު ކުރައްވައިފި ނަމަ، އަޅުގަނޑު އެންމެ އިސްކަމެއް ދޭނެ އެއްކަމަކީ އެ ހޮސްޕިޓަލް ޝެޑިއުލްއާ އެއްގޮތަށް ކޮށް ނިމުމަށް. ސަރުކާރަށް ބާރުއަޅާ، ސަރުކާރަށް އެއްބާރުލުންދީ، މި ހޮސްޕިޓަލްގެ މަސައްކަތް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ކޮށް ނިންމާދިނުން އެއީ އަޅުގަނޑުގެ އެންމެ ބޮޑު އެއް އަޒުމް. ތޮއްޑޫއަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މިއަދު ވަރަށް މަގުބޫލު މަންޒިލެއް. ޓްރޮޕިކަލް އައިލެންޑުގެ ނަމުން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މަޝްހޫރުވެފައިވާ ތޮއްޑޫއަށް ތަފާތު އެކި ގައުމުތަކުން ފަތުރުވެރިން ޒިޔާރަތްކުރަމުންދޭ. އަދި ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށުން ވެސް ތޮއްޑޫއަށް ދިވެހިން ތޮއްޑޫގެ ރީތިކަން ބަލާލަން ޒިޔާރަތްކުރަމުންދޭ. މިއަދު ތޮއްޑޫގެ ފަތުރުވެރިންނާ އަދި ތޮއްޑޫގެ ލޮބުވެތި ރައްޔިތުން އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއްކަމަކީ ތޮއްޑޫގެ ކުނި މެނޭޖްކުރުމުގެ ކަންތައްތައް. އިރާދަކުރެއްވިޔާމު ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑާ އަދި އެމްޑީޕީގެ ޓީމް އިންތިޚާބު ކުރައްވައިފި ނަމަ، އަޅުގަނޑުމެން އެންމެ ބޮޑު އަހައްމިޔަތުކަމެއް ދޭނެ އެއްކަމަކީ ތޮއްޑޫގެ ކުނި މެނޭޖްކުރުމުގެ ކަންތައްތައް. އެގޮތުން އަޅުމެންގެ 5 އަހަރު ތެރޭގަ ކުނި އެންދުމަށް ނިމުން ގެނެސް، ކުނިން އިތުރު މަންފާއެއް ހޯދޭނެ މަގު ހޯދައިދޭނަން. ވަރަށްގިނަ ފަރާތްތަކުން އެބަ ސުވާލު ކުރޭ، ހޮވިއްޖެ ނަމަ ސަރުކާރަށް ކިހާވަރެއްގެ އެއްބާރުލުމެއްތޯ ދޭނީ؟ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމް މަސައްކަތް ކުރާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ހައްގުގަ، ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ތޮއްޑޫއަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހޯދަދިނުމުގަ. މައި ސަރުކާރަށް ޕްރެޝަރކޮށްގެން ވެސް ތޮއްޑޫގެ ރައްޔިތުން ބޭނުންވާ ކަންކަން ހޯދުމުގެ ޤާބިލްކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމުގެ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ވަކި ޕާޓީއެއް، ވަކި ފިކުރެއް، ވަކި އަވަށެއް ބެލުމެއް ނެތި ތޮއްޑޫގެ ރައްޔިތުންނަށާ ތޮއްޑޫއަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހޯދަދިނުމަށް މަސައްކަތް އަޅުމެން ކުރާނީ އިރާދަކުރެއްވިޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.